오늘 읽은 본문 말씀처럼 집을 모래 위에 짓느냐 반석 위에 짓느냐 굉장한 차이가 있습니다. 今日本文で一緒に読んだように、本当に家を砂の上に、建てるか、また本当にしっかりとしたところに建てるかということは本当に大きな差があります。 지금 신앙의 믿음의 발판에 대해서 지난주부터 보고 있습니다. 今、信仰の土台について選手から一緒に見ています。 우리의 신앙의 근본을 어디에 두느냐, 私たちの信仰の根本をどこに置く 또 のか、 인생의 근본을 어디에 두느냐. また人生の根本をどこに置くのか、 반드시 이 신앙의 발판 위에서 모든 것이 시작되어야 됩니다. 必ず信仰の土台の上に全てを始めなければなりません。 그래서 지난주에 우리 성부 하나님, ですので選手は、父なる神様、 또 성자 하나님, 성령 하나님에 대해서 우리가 구체적인 이야기를 나누었습니다. また御子の神様、また御霊の神様について具体的に一緒に見ました。 제가 이번에는 10가지 발판이 이거야라고 단순히 알려주는 시간이 아니고요. 今回はですね、本当に10個の土台、信仰の土台というのが、こういうものだというふうに単純に皆さんに教えるのではなくて、 그냥 발판을 알려주려면 뭐 30분이면 다 알려줄 수 있어요. その信仰の土台をただ教えるだけなら30分で十分です。 실제 그 발판 한 가지 한 가지를 내가 어떻게 누려야 되는지, 実際この土台一つ一つを、本当に実際どのように味わうべきなのです。 왜 그 신앙의 발판 위에 서 있지 못하는지, またなぜその信仰の土台の上に立っていることができないの 자, か、 이런 부분까지 우리가 세밀히 나누고자 합니다. こういう部分まで本当に細かく分かち合いたいと 그래서 思 지난주 います。 메시지는 굉장히 중요해요. ですので選手の御言葉はものすごく重要です。 여러분들이 계속 들으시겠지만 또 오늘 이 내용도 굉장히 중요합니다. 皆さん引き続き聞いていらっしゃいますけれども、今日の内容もものすごく重要です。 지난주에 이어서 4번째, 5번째, 6번째 발판 하겠습니다. 先週に引き続き、今日4番、5番、6番目です。 원래 1시간에 한 개씩 하고 싶은데 もともとはですね、1時間に1つずつ見ていきたいですけれども、 그렇다고 목사님을 7주 동안 더 해외에 보낼 수도 없고 そういうことのために牧師をですね、海外に7週も、海外に置くわけにもいき 그래서 우리 ません 나눠서 し、 최대한 우리가 집중해서 보도록 하겠습니다. ですので、3種に分けて、なるべく最善を尽くして本当に集中したいと思います。 우리 영이신 성삼위 하나님은 우리가 알려고 해서 알 수 있는 게 아니에요. 御霊である三位一体の神様を私たちが知りたいと思って知ることではありませ 그래서 ん。 그 하나님이 직접 우리에게 자신을 계시해 주신 게 있어요. ですので、その神様が直接ご自分を表されるその印があります。 그게 성경의 말씀이에요. それが聖書の御言葉 그래서 です。 우리는 이 말씀을 통해서 하나님을 알게 되고요. ですので、私たちはこの御言葉を通して神を知ることができます。 하나님을 만나게 되고요. また神に会えます。 하나님을 사귀게 되고 また神と交われます。 또 하나님 앞에 나아갈 수 있게 됩니다. また神の御前に出ていくことができま 그래서 す。 네 번째 발판은 뭐냐면은 ですので、4番目の土台が何かと言いますと、 이 성경이 뭐냐면요. この聖書が何かと言いますと、 하나님의 보증이에요. 神の保証です。 우리가 물건을 사면은 私たちが物を買いますと、 보증서가 들어 있잖아요. 保証書がついています。 반드시 이 물건에 대해서는 내가 이렇게 하겠다 약속이 적혀 있어요. 必ず私がこの物に対してはこのように約束しますということです。 성경은 여러분을 향한 하나님의 보증이에요. 聖書は皆さんに向けた神の保証です。 하나님은 말씀으로 우리에게 약속을 하세요. 神は御言葉を通して私たちに約束されま 그 す。 약속을 지키시면서 본인을 나타내세요. その約束を守られながらご自分を表されます。 이 하나님의 말씀은 우리가 잘 알다시피 창조의 능력이 있는 말씀입니다. この御言葉は私たちがよく知っているように創造の能力です。 말씀으로 모든 것을 창조하셨대요. 御言葉ですべてを作られたということです。 이해가 안 되잖아요. 理解できないことです。 빛이 있어라, 光があれ、 뭐 태양아 있어라. 太陽よあれ。 근데 생겼대요. しかしそれが生まれた。 이해가 안 되죠. 理解できませ 그게 ん。 하나님이에요. しかしそれが神なのです。 우리 힘으로는 도저히 알 수가 없는 분이에요. 私たちの能力では到底理解ができない方で 그래서 す。 전능하신 분이고요. ですので全能の神様です。 그분을 우리가 알고 만날 수도 없기 때문에 그리스도를 주신 거고요. その方に私たちが出会うこともできない、分かることのできない、ためにイエス・キリストを送られま 그 した。 능력으로 함께 하시려고 성령을 주셨대요. またその能力とともに、歩まれるために聖霊様が私たちに与えられました。 그분의 말씀은 창조의 능력이기 때문에 사실 모든 것을 살릴 수 있는 능력이에요. その方は創造の能力を持っているために、その御言葉で全てを生かすことができます。 이 부분을 우리 에스겔서 37장 내용을 가지고 조금 보겠습니다. この部分をですね、エゼキエル37章を通して少し見たいと思います。 바벨론이 유다라는 나라를 세 차례 공격했어요.
バビロンがですね、ユダヤという国を3回攻めました。 그래서 그들이 포로가 되죠. それで彼らが捕虜となりました。 오랜 시간이 지났어요. 長い時間が経ちました。 유다 땅에는 뼈밖에 안 남아 있어요. そのユダの地域には骨しか残ってません。 그게 그때 당시 이스라엘 상태예요. これがその時代のイスラエルの状 또 態です。 똑같이 그게 우리의 상태예요. また同じく私たちの状態です。 메말라 비틀어져 있는 마른 뼈. 干からびた骨のような状態。 병들고 무능하고 완전히 무너져 있는 전혀 소망이 없는 우리의 인생. 本当に病気で無能で全く望みのない私たち。 그게 우리의 상태예요. これが私たちの状態です。 지금도 그렇다니까요. 今もそうだということです。 우리는 은혜 없으면 1초도 못 살아요. 私たちは恵みがなければ1秒も生きることができません。 내일 죽을 수도 있어요. また毎日死ぬような状態です。 사실은 우리가 그런 상태라니까요. 実際私たちがそのような状態だということです。 그런 소망 없는 상태를 보여주시면서 에스겔에게 질문을 하세요. その望みがない状態を見せながら神様がエゼキエルに質問されます。 야 에스겔아 이 뼈들이 살 수 있겠냐? エゼキエルよ、この、干からびた骨が生きることができるだろうか。 그건 살 수 있을지 없을지 답해보라는 질문이 아니에요. これは生きられるかどうか、答えなさいということではありません。 하나님은 성경 속에서 한 번도 그런 질문을 하신 적이 없어요. 神は聖書の中で一回もそのような質問をされたことがありません。 하나님 다 아시거든요. 神はすべてをご存知だから 왜 です。 질문을 하셨냐? しかしなぜ質問されたんですか？ 하나님을 향한 믿음을 확인하시고 점검을 하시기 위해서요. 神に対する信仰を見て、また点検されるためです。 그리고 하나님께서 회복하시겠다는 소망의 메시지를 주기 위해서요. そして神が回復されるという望みのメッセージを伝えるためです。 그래서 하나님은 항상 질문을 하셨어요. ですので神はいつも質問されました。 나를 점검하기 위해서. 自分を点検させるためで 제가 す。 여러분에게 자주 질문을 드리는 이유가 거기 있어요. ですので私が皆さんによく質問する理由がここにあるわけです。 아담이 죄를 짓고 하나님의 얼굴을 피했대요. アダムが罪を犯して神の顔から避けました。 근데 하나님은 아담아 어디 있냐 질문을 하세요. しかし神はですね、アダムにアダムどこにいるのかと質問されます。 그건 몰라서가 아니에요. それは知らないからではありません。 아담에게 유일한 소망의 언약을 주시려고 물으시는 거예요. アダムに唯一のその望みの、その望みを与えるためです。 야곱이 야복강에서 완전히 무너져서 어떻게 할 줄을 모르는 상태에서 절망하고 있어요. ヤコブが野木の川で本当に何もできない絶望の中にいます。 그때 하나님께서 야, 네 이름이 뭐냐 질문하세요. その時に神はあなたの名前は何というのかと質問 그 します。 이름을 몰라서 묻는 게 아니잖아요. 名前を知らないから聞いたわけではありませ 하나님이 ん。 약속을 하세요. 神が約束されます。 네 이름을 야곱이라 하지 말고 이스라엘이라 해라. あなたの名前をヤコブではなくイスラエルとしなさい。 반드시 성취될 언약을 다시 주기 위해서 질문을 하시는 거예요. 必ず成就されるその約束をまた与えるためです。 엘리야가 낙심해서 나를 죽여달라고 쓰러져 있어요. エリアが落胆して私をもう殺してくださいと倒れています。 그때 하나님이 질문을 해요. 왜 네가 거기 있냐? その時に神が質問されます。なぜあなたはここにいるのか。 몰라서 물으시는 게 아니에요. 知らないから質問されているわけではありません。 반드시 성취될 미래의 약속을 주시기 위해서 질문을 하시는 거예요. 必ず成就される未来の約束を与えるために質問しているわけです。 하나님은 마찬가지로 사실 매주 여러분들에게 질문을 하세요. 神は同様に私たちに毎週同じく質問されます。 왜 질문을 하시는지 아세요? なぜ質問されるかわかりますか？ 여러분들 점검해 보라고요. 皆さん自分を点検させるためです。 그리고 반드시 성취될 유일한 소망의 말씀을 주시려고요. そして必ず成就される唯一の望みの御言葉を与えるためです。 그렇게 에스겔에게 말씀을 주세요. そのようにエゼキエルに御言葉を与えます。 그리고 말씀을 선포하게 하세요. そして御言葉を旋風させます。 그랬더니 뼈들이 연결이 되고요. そのようにしたら、その骨たちがつながります。 힘줄이 생기고 살이 올라와요. そして筋がついて肉が生じさせます。 거기에 生じます 가죽이 덮이고 そこに皮が覆われます。 거기에 성령의 역사인 생기가 들어가니 そこに精霊の働きである生きた命の息が入ります。 뼈가 싸울 수 있는 군대가 되었대요. そうすると、この骨が戦える大きな集団となりました。 그게 말씀의 능력이에요. これが御言葉の能力、力です。 여러분이 매주 받고 있는 말씀의 능력이라니까요. これが皆さんが毎週いただいている御言葉の力だということです。 움직이지도 못하는 뼈가 싸울 수 있는 군대가 되었대요. 動きもできない骨たちが、戦える集団となったという 제가 ことです。 목회자로서 가장 첫 번째 붙잡고 있는 말씀 언약이 이거예요. 私が牧会者として、一番、真っ先に受けた、握っている約束がこの御言葉です。 반드시 여러분들은 싸운 군대가 될 거예요. 必ず皆さんは
非常に大きな集団となります。 이 일본 땅에서 하나님의 영광을 높이는 반드시 하나님의 군대가 될 거예요. この日本において神に栄光を捧げる必ず、この大きな軍隊のような集団となります。 저는 그 소망을 가지고 매주 말씀을 전달해요. 私はその望みをいただいて、抱いて毎週御言葉をしています。 여러분이 말씀 속에 확 잠기게 되면요. 皆さんがこの御言葉の中に深く浸ると、 여러분의 모든 것만 살아나는 게 아니고 모든 것을 살리게 돼요. 皆さんのすべてが生かされるだけではなく、すべてを生かす皆さんになりま 그래서 す。 똑같이 에스겔서 47장에 똑같은 말씀을 주세요. なので、同じくエゼキエル書47章に御言葉が与えられます。 성전에서 말씀이 생수가 되어서 흘러나와요. 神殿から御言葉がこの、生きた水となって流れています。 그 물이 사람을 덮어요. その水が、に人を覆います。 내가 수영할 수 있을 정도로 나를 덮어버려요. また私が泳げるくらい私を覆います。 그랬더니 나에게서 넘쳐나서 그게 흘러가기 시작하는데 そうすると私からそれが溢れて流れていきますけど、 가는 모든 곳에 땅을 살려요. 行き着いたすべてのところで、すべてを生かします。 나무를 살려요. 木も生かします。 그 나무에는 12달 내내 열매가 맺혀져 있어요. その木には12ヶ月毎月実が結ばれます。 그 잎사귀는 많은 사람을 살리는 약재로 사용이 된대요. またその葉はいろんな人、たくさんの人を生かす薬剤となりま 그래서 す。 하나님은 언제나 말씀으로 역사하세요. ですので神はいつも御言葉で働かれます。 말씀으로 살리세요. 御言葉で生かされます。 그래서 여러분들에게 필요한 게 뭐냐면요. ですので皆さんが必要なものが何かと言いますと、 말씀의 성취예요. 御言葉の成就です。 그래서 여러분은 언제나 말씀을 붙잡아야 돼요. ですので皆さんはいつも御言葉を握らなければなり 이게 ませ 네 ん。 번째 발판이에요. これが4つ目の土台です。 여러분 내 생각 잡으면 안 돼요. 皆さん、私自分の考えを握ってはいけません。 세상 사람 말 잡으면 안 돼요. 世の人の御言葉、世の人の言葉を掴んでもいけません。 반드시 하나님의 말씀을 잡아야 돼요. 必ず神の御言葉を掴まなければ 그 なりません。 말씀이 나에게 성취가 돼야 돼요. その御言葉が私に成就されな 자, ければなりませ 그래서 ん。 하나님은 사실 언제나 말씀을 주고 계세요. ですので、神様は実際、いつでも御言葉を与えられます。 그런데 사무엘상 3장을 보면요. しかし、第一サムエル3章を見ますと、 항상 시대는 いつも、時代、同じ、いつも時代にはですね、 말씀은 있는데 御言葉はあるものの、 삶 속에서는 하나님의 백성들이 말씀에 무관심해요. 生活においては、神の民たちが神の御言葉には無関心です。 여러분들 교회에는 말씀이 있어요. 皆さん、教会には御言葉があります。 그런데 내 삶 속에서 말씀에 무관심해요. しかし、私の生活において、御言葉に無関心です。 삶 속에서는 세상 말, 生活においては、生活においては、世の言葉 사람들이 하는 말, に人々が言っている言葉。 또 나의 말을 따라 움직이다 ま 보니까 た自分の言葉に従って動くために、 사실 하나님의 말씀에는 무관심해지는 거예요. 実際神の御言葉には無関心になります。 여러분들에게 일어나는 모든 상황에는요. 皆さんに起きているすべての状況においては、 딱 맞는 하나님의 말씀이 항상 있어요. それにちょうどぴったし合う神の言葉が必ずあります。 모든 일에는 하나님의 말씀이 있다니까요. すべてのところには神の御言葉があるとい 근데 うことです。 거기에는 관심을 안 두고 다른 생각만 하면서 사는 거예요. しかしそこには無関心で他の考えをしてしまいます。 그래서 하나님은 그 시대를 이렇게 표현하세요. ですので神はその時代をこのように表現されています。 자기 소견에 옳은 대로 행하는 시대. 自分の考えに正しいと思って生きる時代。 심지어 그 시대의 제사장인 엘리까지도 하나님의 말씀에 관심이 없었대요. 華々しくはその時代の祭司であるエリも神の御言葉に無関心で 그래서 した。 사무엘상 2장 30절에 엘리에게 하나님이 이렇게 말씀을 하세요. ですので第一サムエル2章30節のエリに神がこのようにおっしゃっています。 나를 멸시하는 자를 나도 멸시할 거야. 私を蔑む者は私が軽んじる。 나를 존중하는 자는 나도 그를 존중할 거야. 私を重んじる者を私は重んじ。 여러분 어떻게 눈에 보이지 않는 하나님을 존중합니까? 皆さん、どうやって目に見えない神様を重んじられますか？ 쉽죠. 簡単です。 영이신 하나님은 우리에게 말씀으로 나타나세요. 御霊である神は私たちに御言葉で表されます。 그 말씀을 존중히 여기는 자를 하나님이 존중히 여기시겠대요. その神の御言葉を重んじる者を神が重んじられるということです。 그래서 아무리 작은 일이라도 모든 것에 하나님의 말씀으로 봐야 돼요. ですので、いくら小さいことであっても、すべてを神の御言葉として見なければなりません。 정말 죄송한데 많은 분들이 살면서 일어나는 일들에 대해서 말씀으로 못 봐요. しかし本当に申し訳ありませんけれども、
多くの人が生活においてそれを御言葉で、全てを御言葉で見ることができていません。 그래서 그 시대도 모든 시대가 그래요. 아무도 삶 속에서는 하나님의 말씀에 무관심해요. その時代も同じでした。本当に誰も生活においては御言葉に無関心でした。 자기가 들은 걸 가지고 생각대로 말하고 살아가요. また自分が聞いたことをその通りに考えて言っています。 근데 사무엘 3장 10절에 보니까요. しかし第一サムエル3章10節を見ますと、 사무엘이라는 꼬맹이가 어린아이가 이렇게 고백을 해요. サムエルという少年がこのように言います。 주여 말씀하옵소서 주의 종이 듣겠나이다. 主よお話しください。しもべは聞いております。 이게 하나님이 존중하시는 자의 자세예요. これが神が重んじられるものの姿勢です。 그래서 여러분들 네 번째 발판 ですので4番目の土台、 말씀. 御言葉。 자, 그렇다면 그 말씀을 간절히 사모하세요. ならばその御言葉を切に慕ってください。 교회에서 말고요. 教会でなくてで 여러분들 ですね、 삶 속에서 皆さんの生活において、 여러분들에게 일어나는 일 속에서 皆さんに起こっているそのことの中で、 여러분들이 보고 있는 사건 속에서 皆さんが見ている事件の中で、 하나님의 말씀을 정말로 존중하고 사모하세요. 神の御言葉を本当に重んじて切に慕ってください。 여러분의 삶 속에서 가장 여러분에게 영향을 끼치는 말은 누구 말입니까? 皆さんの暮らしの中で皆さんに一番影響を及ぼしている話は誰の 한번 話ですか？ 생각을 해보세요. 누구 말이에요? 考えてみてください。誰の話ですか？ 대부분의 사람들이 내가 배운 지식일 거예요. ほとんどは自分が学んだ知識のはずです。 내가 알고 있는 세상 상식일 거예요. 私が知っているこの世の常識のは 또 ずです。 어떤 훌륭한 사람의 말일 거예요. またある、偉大な人の話だと思 그 います。 배운 것으로 모든 것을 다 이렇게 해요. そのように学んだことで全てを行っています。 저는 아니에요. 私はそうではありません。 저에게 어떤 상황에서도 가장 큰 영향을 끼치는 건 하나님의 말씀이에요. 私にどのような状況の中でも私に最も大きな影響を及ぼしているのは神の御言葉で 그래서 す。 저는 하나님의 말씀을 너무나 사랑해요. ですので私はものすごく神様の御言葉を愛しています。 놓칠 수가 없어요. 逃せません。 모르는 게 있으면 파고 파서라도 하나님의 뜻을 알고 싶어요. わからないことがあれば本当にそれを深く深く研究し祈ってそれをわかるようにします。 어제 핵심 끝나고 이제 저는 메시지를 준비해야 되기 때문에 집에 갔는데 저희 와이프가 어디를 갔어요. 昨日ですね、私は、確信が終わって、手術のメッセージを準備するために家に帰りましたけれども、私の妻はどこかに向かいました。 박찬희가 야구하고 있는 데를 갔대요. で、それはレムナントパク・チャニー君が野球をしているところに行ったということですね。 그래서 돌아왔는데 で、 집에 돌아왔어요. それで妻も帰ってきま 근데 した。 이상한 소리를 계속 하는 거예요. しかしなんか変なことをずっと言い続けるわけです。 돈말이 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 계속 이래요. 泊まりと言ってました。 저게 무슨 소린가 했어요 처음에. どういうことかと思いました。 귀신을 쫓는 주문인가 싶기도 하고. 悪霊を追い出す呪文なのかとも思っ 근데 たり。 알고 봤더니 그 애들이 운동할 때 돈마이 하잖아요. でしかしよく分かったらですね、こう子供たちが試合とかスポーツをするときにどんまいと言うんですね。 그 돈마이를 대충 어디서 주워 들어가지고 집에 들어오자마자 돈마리 계속 그러는 거예요. それを適当にこう知って、家に帰ってはどんまりと言ってるわけです。 돈마이가 하는 게 영어로 don't mind, 신경 쓰지 마 이런 뜻으로 애들이 이제 운동하다가 실책하면은 don't mind 그러는 거잖아요. どんまいというこういう言葉があるんですね。それ何も、心配することないよ、何ともないよということを子供たちに励ましの言葉で言ってますね 아니 。 하려면 제대로 알고 하던가. で、それを使うためにはしっかり分かってやればいいのに、 메시지 준비하고 있는 사람한테 돈마리 그러면 어떡합니까? メッセージを一生懸命準備しているのに隣でどんまりと言っているわけです。 여러분 말씀을 어떻게 잡아야 되느냐? 皆さん、御言葉をどのように使うべきなのか。 진짜 정확히 확실히 모든 상황에 대입해서 확 잡아야 돼요. 本当に全てのことを本当に正確に、掴まなければなりません。 말씀이 답이 안 되는 상황은 없어요. 御言葉が答えにならない時はありません。 여러분들 진짜 정확하게 하나님의 말씀을 굳게 잡아야 돼요. ですので本当に正確に神の御言葉をしっかり掴まなければなりません。 아까도 기도하셨죠? 先ほどもお祈りされました。 하나님의 영광을 우리에게 어떻게 주시는지 아세요? 神のその恵みを私たちにどのように与えられるか分かりますか？ 하나님의 영광을. 神の栄光。 하나님의 말씀이 우리의 마음에 神の御言葉が私たちの心に 잘 박힌 못과 같이 박혀 있을 때 よく打たれた釘のようにしっかり刻印された時、 그때 우리 손에 영광을 주시는 게 아니고요. その時に私の手に栄光をくださるわけじゃなくて、 그 말씀의 못에 영광을 거시겠대요. その、心の釘に
この栄光をかけられるというこ 그게 とです。 말씀 성취예요. これが御言葉の成就です。 여러분들이 증인으로 설 수 있는 유일한 방법이 말씀 성취예요. 皆さんが証人として立つ唯一な方がこの、御言葉の証人です。 그래서 말씀을 잡아야 돼요. ですので御言葉をつかまなければなり 여러분들 ませ 그 ん。 연습하세요. 皆さんその練習をしてく 저는 ださい。 했어요. 私はしました。 3년 동안 성경책을 한 속에 들고 다니면서 했어요. 3年間片手にずっとこの聖書を持ち歩きながら練習しました。 제가 예전에 말씀드렸잖아요. 전 친구들하고 술 먹을 때도 술집에도 성경책 가서 펴놓고 마셨어요. 私が以前申し上げました。私が友達と一緒に居酒屋に行く時も片手には聖書を持っていました。 그 친구랑 싸워서 아직도 연락을 안 해요. しかし一緒にお酒、聖書を持って行って一緒にお酒を飲んだその友達で未だに喧嘩して話聞いてません。 그 친구는 이제 불교 신자였기 때문에 굉장히 기분을 나빠하더라고요. その友達はですね、仏教信徒であってものすごく不愉快になってたということです。 모든 상황을 하나님의 말씀으로 생각할 수 있는. すべての状況を神の御言葉で考えられるように。 마태복음 13장에 보면 예수님이 이런 예를 드세요. マタイ13章1節から見ますと、神がこのような例え話をイエス様が言われま 어떤 す。 씨앗은 길바닥에 떨어졌어. ある種は道端に落ちた。 어떤 씨앗은 가시덤불에 떨어졌어. ある種は茨の畑に落ちた。 어떤 씨앗은 돌 짝밭에. ある種は石ころのところに。 어떤 씨앗은 좋은 땅에 떨어졌어. ある種は良い畑に落ちた。 여기서 진짜 문제가 뭘까요? しかしここで本当の問題は何でしょうか？ 씨앗이 문제일까요? 種が問題ですか？ 아니요, 똑같은 씨앗이에요. 떨어진 씨앗은 다. いいえ、種は全部同じ種です。 그럼 100배, 60배, 30배 응답받는 게 문제일까요? ならば、100倍、60倍、30倍のその、答えを受けることは重要ですか？ 아니요, 씨앗이 뿌리만 내리면 그건 자연스럽게 맺혀진다고 말씀하세요. いいえ、種が根を下ろせば自然と実はなるとおっしゃっています。 그러면 말씀이라는 씨앗이 문제가 아니에요. ならば、御言葉というこの種が問題ではありません。 진짜 문제는 우리 마음의 밭이에요. 本当の問題は私たちの心の畑です。 준비된 마음 밭에 하나님의 말씀의 씨앗이 떨어지기만 한다면 準備された心の畑に神の種が、植えられるだけで、植えられるなら 반드시 100배, 60배, 30배의 열매는 맺혀진다고 약속을 하세요. 必ず100倍、60倍、30倍の実がなると約束されています。 열매가 없다는 건 実がないということは 씨앗이 문제가 아니라니까요. 種が問題だということではありません。 준비되지 않은 나의 밭이 문제인 거예요. 準備されていない私の心の畑が問題です。 아까도 봤지만 히브리서 4장 12절. 先ほども一緒に見ましたヘブル4章12節 혼과 영과 관절과 골수를 다 찔러 쪼갠대요. 하나님의 말씀은. 魂と霊、関節、骨髄すべてを神様は刺し貫かれるということです。神の御言葉は。 왜 아직까지 과거의 상처 때문에 고통받는지 아세요? なぜ未だに過去の傷の上に私たちが傷の状態にいるのかわかりますか？ 왜 과거의 일이 또 일어날까봐 두려운지 아세요? なぜ過去が同じく繰り返されると心配しているかわかりますか？ 말씀이 그 상처를 찔러 쪼개지 않고 있기 때문에 그래요. 御言葉がその傷を差し通してないからです。 하나님의 말씀은 좌우에 날이 선 어떤 검보다 예리하대요. 神の御言葉は、本当に諸刃の剣よりも鋭いとおっしゃっています。 부엌칼은 한쪽에만 날이 있잖아요. この、キッチンで使っている包丁はですね、片方だけ刃があります。 반대로 때리면 그냥 아프기만 하지 안 잘려요. 反対の方で叩かれたら痛いだけであって、切れません。 하나님의 말씀은 양쪽에 날이 서 있는 어떤 검보다도 더 예리하대요. 神の御言葉は諸刃のどのような剣よりも鋭いということです。 닿기만 하면 それが、触れるだけで 내 상처가 무너지고 私の傷が崩れ 내 て 잘못된 각인 뿌리 체질이 무너지고 私の間違った刻印ね体質が倒れて 내 崩れて 모든 불신앙까지 찔러 쪼갠다고 약속을 하세요. 私のすべての不信仰までも差し貫くということで 그래서 す。 문제는 말씀이 아니라니까요. ですので問題は御言葉ではないということです。 내가 그걸 받을 수 있느냐 없느냐가 문제예요. 私がそれを受け入れられるかどうかということです。 그거를 받을 수 있는 마음 상태냐 아니냐가 문제라니까. それを受けられる、心の状態なのかどうかということです。 그래서 말씀 받기 전에 우리가 진짜 기도하는 거예요. ですので、御言葉をいただく前に私たちが本当に祈るわけです。 제가 얼마나 말씀 자리에 서기 전에 얼마나 기도하는지 모르시죠? 私がこの講談に立つ前にどれくらい祈っているか皆さん知らないですよ 진짜 ね。 죽어라 기도해요. 私本当に死ぬほど祈っています。 여러분들 말씀 받는 우리도 똑같아요. しかし、御言葉をいただいている私たちも同じです。 이 말씀이 나의 모든 것을 찔러 쪼개는 시간 되게 하옵소서. この御言葉が私のすべてを、差し通す時間となりますよ 이 うに。 말씀이 나의 모든 것을 살리는 시간 되게 하옵소서. この御言葉が私のすべてを生かす時間となりますよう 그 に。 고백이 있어야 된다는 게 예배 시간 때마다. 皆さん、この告白が礼拝ごとになければなりません。 디모데후서 3장에 약속을 하세요. 第二テモテ3章に約束しています。 성경의 말씀만이 聖書の御言葉だけが 나를 하나님의 사람으로 완전하게 만드신대요.
私を神の人として十分に整えられるということです。 지난주에 이 성경 구절을 다 읽었더니 너무 길어졌기 때문에 안 읽습니다. 先週ですね、御言葉、聖句を全部探して一緒に読んだら長くなったので、今日は一緒に探しません。 여러분 집에 가서 반드시 읽어보세요. しかし皆さん、家に帰られて必ず読んでください。 그래서 여러분들은 늘 말씀 위에 서서 항상 점검을 해야 돼요. ですので皆さんは常に御言葉の上に立って、常に御言葉で点検しなければなりません。 그게 발판이잖아요. これが土台ではないですか？ 주신 말씀 위에 딱 서서 항상 상황을 점검해야 돼요. いただいた御言葉の上にしっかり立って常に点検しなければなりません。 그리고 주신 말씀대로 성령이 성취하시길 간절히 사모해야 돼요. そして与えられた御言葉通りに聖霊が働かれるように必ず祈らなければなりません。 그게 기도예요. これが祈りです。 그리고 5번째 발판. そして5番目の土台です。 그냥 말씀만 주시고 그냥 함께 하시는 게 아니고요. ただ御言葉だけ与えられて共にいるのではありません。 하나님의 성령이 내 안에 계시겠대요. 神の御霊が私の内側に一緒にいるということです。 그게 6번째 발판이에요. これが6 아, 番目、 5번째 발판이에요. 5番目の土台です。 나는 하나님의 성전. 私は神の神殿。 그게요, 여러분의 가치예요. これが皆さんの価値です。 성전이라는 것은 하나님이 임재하신 거룩한 곳이에요. 神殿ということは神が臨在される、区別されたところだということです。 구별된 곳이에요. 区別されたところです。 출애굽기 3장 5절에 보면요. 出エジプト3章5節を見ますと、 불타는 나무에 하나님이 임재해서 모세야 이렇게 부르잖아요. 炎がついた木のところに神様が共におられて、モーセと呼びます。 그때 이렇게 말씀하시죠. その時にこのように仰せられます。 네가 선 곳은 거룩한 땅이니 네 신발을 벗어라. ここには、近づいてはならない。あなたの履物を脱げ。 그 땅이 거룩하다는 소리가 아니에요. その地が聖なるところだということではありません。 거기는 모세가 40년 동안 늘 다니던 곳이에요. そこはモーセがですね、40年もずっといたところです。 하나님이 임재하신 순간에 그 땅이 거룩해 구별된 거예요. 神が望まれた瞬間、その地が聖なる地となります。 하나님이 성막을 지으시고 약속하셨어요. 神が幕屋を作られて約束されました。 내가 이 성막에 임하고 私がこの幕屋に臨み、 너희 중에 행하여 あなた方の間を歩み、 내가 너희를 하나님의 백성되게 구별하겠다. 私があなた方を神の民として聖なるものとする。 똑같이 역대하에도 성전을 지으시고 약속을 하셨어요. また同じく第二歴代を見ますと、幕屋を作られて同じ約束をされます。 성전을 지으시고요. 神殿を建てられて、 그곳에서 기도하는 모든 자의 기도를 내가 듣겠고 この場所で捧げる祈りに私が、耳を傾ける。 내 눈과 내 마음이 항상 거기 있을 것이다. 私の目と私の心はいつもそこにある。 그게 성전에 하나님이 주신 약속이에요. これが神殿に与えられた神の約束です。 자, 그런데 しかしですね、 내 힘, 私の 내 力、 수준 私の水準 전혀 상관없이요. と全く関係なく、 그리스도를 믿음으로 고백하는 순간 キリストを信仰で告白する瞬間、 하나님이 나를 성전 삼으시겠다고 약속을 하세요. 神が私を神殿とされると約束されました。 그게 여러분의 가치예요. これが皆さんの価値です。 고린도전서 3장 16절 17절에 第一コリント3章16から17節、 하나님의 성령이 너희 안에 거하시는 걸 왜 알지 못하냐. 神の御霊が自分のあなた方のうちに住んでおられることをなぜ知らないのか。 17절에 보면 17節を見ますと、 누구도 성전을 더럽힐 수 없듯이 誰も宮を壊すことができないように、 너희도 이 땅에서 그렇게 구별된 자들이야. あなた方もそのようにこのようにおいて聖なるものとなった。 그렇게 약속을 하세요. そのように約束されています。 고린도후서 4장 7절에 보면요. 第2コリント4章7節を見ますと、 우리의 삶은요. 私たちの暮らしは、 또 우리의 모습은요. また私たちの 또 姿は、 우리가 가진 것들은요. また私たちが持っているものは、 너무나 깨지기 쉬운 흙으로 만든 그릇이에요. すぐ割れてしまう土で作った器です。 그런데 그 안에 보배 되신 그리스도가 있대요. しかしその中には、宝となるキリストが入っているということです。 그게 여러분의 가치라니까요. それが皆さんの価値だということで 근데 す。 진짜 대부분의 성도님들이 자신의 가치를 몰라요. しかしほとんどの生徒が自分の価値を知っていません。 자신을 존중하지 않아요. また自分を尊重していません。 가치 있게 안 봐요. 価値のあるもののように見ていません。 왜일까요? なぜでしょうか。 그리스도라는 보배가 담긴 그릇인데. キリストという宝が入っている器なのに。 그래서 우리가 삶 속에 너무 속는 거예요. なので私たちは生活において本当にたくさん騙されています。 상황에 속고 状況に騙され、 주변 사람들 보고 속고 周りの人のゆえに騙され、 나의 과거의 상처 때문에 속고 自分の過去の傷のゆえに騙さ 지금 れ、 상황 때문에 속고 また今の状況で騙され 우리의 ます。 모습 때문에 속고 自分の姿で騙されて 이 います。 성전이라는 축복을 다 놓치고 사는 거예요. このように神殿という祝福をすべて逃して暮らしています。 우리 그런 존재 아니에요. しかし私たちはそのような存在ではありません。
여러분은 어떻게 사셔야 되냐? 皆さんがどのように暮らすべきか 하나님이 말씀에서 나를 누구라고 하시는가 그걸 가지고 살아야 돼요. 神が御言葉の中で私たちはどのようなものなのかということを知ってそのように暮らさなければなりません。 하나님은 여러분을 누구라고 하십니까? 神は皆さんを何とおっしゃってますか 그래서 말씀이 중요한 거예요. なので御言葉が大切です。 말씀이 내게 딱 있어야 御言葉が私にあってこそ 처음으로 나의 가치가 보여요. その時に、初めて自分が見えるようになります。 아, 내가 성전이구나. ああ、私は神殿だ。 저는 제가 굉장히 가치 있는 사람이에요. なので私はものすごく自分が価値あるものだと思っ 저는 てい 저 ます。 스스로를 함부로 하지 않아요. ですので私は自分を本当に軽んじません。 굉장히 가치 있는 사람이에요. ものすごく価値あるものです。 저는 하나님의 일을 위해서 준비돼야 될 사람이에요. 私は神の働きのために備えられなければならない存在です。 세상과 완전히 구별돼야 될 사람이에요. この世とは全く区別されなければならないもの 그게 で 이 す。 땅에 살고 있는 저의 가치예요. これがこの世に生きている私の価値で 그게 す。 저의 자부심이에요. これが私のプライドです。 저는 하나님께 선택받은 사람이에요. 私は神に選ばれたものです。 하나님께 예배할 수 있는 존재예요. 神に礼拝できるものです。 누가 예배할 수 있습니까? 誰が礼拝できます 일본 か 딱 1억 2천 명 중에 누가 예배할 수 있어요? 日本の人口1億2000万の中で誰が礼拝できますか 지금도 살아계신 전능하신 하나님 앞에 누가 예배할 수 있냐고요. 今も生きておられる全知全能なる神に誰が礼拝でき 그 ますか 저는 할 수 있어요. しかし私はできます。 그게 제 가치고 제 특권이에요. それが私の価値であって私の特権で 그래서 す。 저는 제가 너무 소중하고 ですので私は自分がものすごく価値あっ 그 て 예배를 드리는 시간이 너무 소중해요. 尊くてその礼拝を捧げる時間がものすごく尊いです。 성전된 내가 神殿となった私 하나님 が 앞에 설 수 있는 그 축복이 神の御前に立つことができるその祝 그 福が 가치가 その価値が 제겐 너무 소중해요. 私にはものすごく貴重です。 그래서 한 번 살다가 어차피 가는 인생 ですので一度きりの人生 저는 제 몸을 그냥 세상 문화의 흐름 속에 なので私の体をただこの世の中の文化の中に 세상의 헛된 흐름 속에 두지 않아요. この世の無駄なそのものの中に置いときません。 누가 뭐라 해도 誰が何と言われても 제 그 가치를 제가 지켜요. 私はその自分の価値を私が守ります。 여러분들 그렇게 사셔야 돼요. 皆さんそのように生きなければなりません。 여러분들이 하나님께 기도하는 시간, 皆さんが神に祈るその時間、 예배 드리는 시간, 礼拝を捧げる時 교회 間、 오는 시간, 教会に来る時間、 하나님 앞에 서는 시간, 神の御前に立つ時間、 말씀을 묵상하는 시간, 御言葉を黙想する時間、 그렇게 막 함부로 해도 되는 시간이 아니에요. そのような時間を本当に、適当にする時間ではありません。 엄청난 가치예요. ものすごい価値です。 내가 성전이라니까요. 私が神殿だということです。 그걸 알아야 내가 누군지를 아는 거예요. それを分かってこそ自分がどういうものなのかが分かります。 그래야 내 인생을, 내 시간을 함부로 하지 않아요. それによって私の人生を、自分の時間を無駄にできません。 제가 그걸 모를 때는 저도 막 함부로 했어요. しかし私がそれが知らなかった時は私は適当にしてました。 술 취해서 길바닥에 누워서 쓰러져 자고 그랬어요, 저도. 酔っ払いすぎて、道端で倒れて寝たりもしました。 다음날 주일인데 밤새 술 마시고 술 취한 채로 교회 가고 그랬어요. その次の日が手術なのに本当に一晩中お酒飲んで酔っ払って、寝起きで、起きて教会にいたりもしま 그게 した。 잘못된 게 아니에요. それが間違っているわけではありません。 그런데 이거를 발견하게 되면요. しかしこれを発見できたら、 무엇보다 내 인생이 얼마나 소중한지를 알아요. 誰よりも私の人生がどれくらい貴重なのかが分かります。 근데 이걸 발견 못했을 때는요. しかしこれが発見できなければ 저는 、제 삶이 싫었어요. 私の人生が嫌でした。 내 인생이 왜 이럴까 싶었다니까요. 私の人生がなぜこうなのかと思いました。 이게 맞나 싶었다니까요. これが正しいのかと思いました。 그건 내가 누군지 몰라서 그런 거예요. それは自分が誰なのか分かってなかったからです。 여러분은 하나님의 성전이에요. 皆さんは神の神殿です。 그게 여러분의 가치예요. それが皆さんの価値です。 아침에 일어날 때마다 거울 보고 얘기하세요. 朝起きるたびに、鏡を見て話してください。 야, 너 진짜 잘생겼다. あなた本当にかっこいいね 아, 。 너 진짜 이쁘다. あなた本当に綺麗だよ。 아, 너 하나님의 성전이다. あなたは神の神殿だ。 왜 세상과 비교하냐고요. なぜこの世のものと比べるんですか？ 비교될 수 없는 걸 가지고 있다니까요. 比べられないものを持っているということです。 왜 내 이마가 이렇게 없을까? なぜ私の額はこれぐらい狭いのか？ 왜 내 코는 없을까? なぜ私の鼻は低いのか？ 왜 입은 이렇게 생겼을까? なぜ口はこうなのか？ 그런 생각하지 마시고 そういう考えはしないでください。 네가 하나님의 성전이구나. あなたが神の神殿だ。 진짜 가치 있는 자구나. 本当に価値あるものだ。 네 안에 오늘도 그리스도의 성령이 함께 하시는구나. あなたの内側に今日もキリストである神が共にいらっしゃる。 그런데 그렇게 성전으로 만드신 이유에 대해서도 성령은 말씀을 하세요. しかしそのように神殿としてくださった理由について聖書は語っています。 아까도 말씀드렸지만 성전된 자들이 하나 되어서 교회를 세우도록 하시겠대요. 先ほども申し上げた通りに神殿となった者たちが共にして教会を建てていくということです。 성령이라는 단어를 원어로 팔라크레토스라고 해요.
聖霊というこの単語はですね、言語にパラカレオと言います。 팔라크레토스요. パラクレトスと言います。 근데 그 단어는 팔라칼레오라는 단어에서 온 거예요. しかしこのパラクレトスということはパラカレオから来ました。 그 단어의 뜻이 뭐냐면 위로하다, このパラカレオという言葉の意味は慰める、 격려하다, 励ます、 도움을 주다라는 뜻이에요. 助けるという意味です。 나를 위로하시고 도우시고 세우시는 하나님께서요, 私を慰められ、助けられ、立てられる神様が 이제는 내 안에 오셔서 今は私の内側に一緒にいらっしゃ 나를 って、 통해서 다른 사람을 위로하고요, 私を通して人を慰められます。 나를 통해서 다른 사람을 격려하고요, 私を通して人を励まされます。 나를 통해 교회를 돕고 세우는 사명을 우리에게 주셨어요. 私を通して教会を助け、立てられる使命を与えられま 그게 した。 성전된 자예요. これが神殿となったものです。 그래서 성도라고 불러요. ですので、聖徒と言います。 그래서 에베소서 4장 12절에 보면 아까도 봤어요. ですので、エペソ4章12から16節を先ほども見ました。 그리스도의 몸된 교회를 세우시려고 우리를 부르셨대요. キリストの体となった、この教会を立て上げるために私たちを選ばれたということです。 그래서 내가 성전임을 알아야 먼저 ですので、私が神殿であることを知ってこそ、 성도를 알게 되고 聖徒を知ります。 무엇보다 가족을 알게 돼요. 何よりも家族を分かるようになります。 여러분도 가족을 모르면요, 皆さん、家族が分からなければ、 아, 이 사람도 성전이구나 이걸 모르면요, この人も、神殿なんだなということが分からなければ、 아까처럼 눈에 보이는 걸로 맨날 싸워요. さっきみたいに本当に目に見えることで喧嘩ばかりです。 그러니까 흙 그릇을 보면서 싸우는 거예요. つまり、土の内輪を見ながら喧嘩し合います。 그 안에 있는 보배를 보지 못하고 흙 그릇만 보는 거예요. その中に、その持っている宝を見ずに土だけ見ています。 금강 그릇도 있고 本当にひびが入った器もありますし、 깨진 그릇도 있어요. 割れた器もあります。 작은 그릇도 있고 小さな器もあり、 큰 그릇도 있고 大きな器もあります。 잘생긴 그릇도 있고 本当に綺麗な器もあります。 못생긴 그릇도 있고 不細工の器もあります。 뚱뚱한 그릇도 있고 太ってる器もあります。 작은 그릇도 있는 거예요. 小さな器もあるわけです。 이상한 그릇도 있고 変な器もあり、 계속 혼자 돌아다니는 그릇도 있는 거예요. 一人で歩き回る器もあります。 그게 중요한 게 아니에요. しかしそれが重要なわけではありません。 그 안에 보배가 담겼다고요. その中に宝が入っているということです。 내가 보여야 그게 보인다니까요. 自分が見えてこそそれも見えます。 그래야 성도가 보이고 それによって生徒も見えます。 그래야 교회가 이해가 돼요. その時に教会が理解できます。 그래서 5번째 발판. ですので、5番目の土台。 나는 하나님의 성전이구나. 私は神の神殿だ。 그게 나의 가치구나. それが私の価値なんだ。 여러분이 여러분 자신을요, 皆さん、自分が自分自身をですね、 여러분이 하나님을 존중하는 만큼 나를 존중하게 가치 있게 보세요. 皆さんが神を尊重している分、自分を尊重して、そのように価値あるものとして見てください。 여러분들도 가치 있는 물건 함부로 하지 않죠. 皆さんも価値あるものは無駄にはしません。 되게 소중하게 다루잖아요. むやみにせず、本当によく大事にします。 관리하잖아요. また管理もします。 여러분을 이 세상 속에서 가치 있는 존재로 보세요. 皆さんをこの世において価値あるものとして見てください。 그래야 모든 성도와 교회가 가치 있는 존재로 보이는 거예요. それによって全ての生徒が、本当に貴重なものに見えます。 이게 5가지 발판이에요. これが5番目の土台です。 그냥 5가지 발판 나는 성전이다 이게 아니라니까요. 5番目の土台、私は神殿だではありません。 근데 아무도 자기를 성전으로 안 봐. しかし誰も自分を神殿として見てません。 아는 게 중요한 게 아니에요. 知ることが重要ではありません。 진짜 이해하고 내 것이 돼야 돼요. 本当に理解して自分のものにしなければなりません。 마지막 오늘 6번째 발판. 最後に今日の6番目の土台です。 나의 하나님의 계획. 神の計画。 나의 현장은 곧 성교지다. 私の現場は選挙地だ。 다 모르는 사람 없어요. これを知らないとは言いません。 자, 성전된 나, 神殿となった私。 내가 가는 현장에도 하나님은 중요한 계획을 가지고 계세요. その私が行く現場にも神様は重要な計画をお持ちです。 하나님은 우리가 가는 모든 곳에서도 우리를 교회의 역할을 감당하게 하시려고 하세요. 神は私たちが行くすべてのところにおいても私たちが教会の役割をすることを願っていらっしゃい 그래서 ます。 여러분들이 우연히 그 직장에 계신 게 아니에요. ですので皆さんが偶然その職場に通っているわけではありません。 어쩔 수 없이 상황이 그랬기 때문에 거기 있는 게 아니에요. ただ仕方なくそのような状況になってしまってその職場に通っているわけではありません。 하나님이 분명한 계획과 하나님의 능력의 손으로 인도하셨어요. 神様の確かな計画とまた力の御手によってそのように神様がされました。 그래서 나를 교회로 이 자리에 두셨구나. だ
から神が私をこのところに、教会に置かれたんだ。 이 사람들 옆에 나를 교회로 두셨구나. この人たちのそばに私を教会として置いたんだ。 그걸 믿는 믿음. それを信じる信仰。 그걸 발판이라고 그래요. それを土台と言い 그 ます。 믿음 위에 서 있어야 돼요. 현장에서. 現場によってその信仰の上にいなければなりま 이 せん。 믿음 위에 서 있지 못하면 この信仰の上に立っていなければ、 맨날 불신앙 불평만 해요. 毎回不信仰不平を言います。 왜 내 현장은 이럴까? なぜ私の現場をこうなんだろう。 항상 시험 들고 いつも試みにあって、 항상 힘들어요. いつも大変で 왜 す。 그 믿음의 발판 위에 서 있지 못하기 때문에요. なぜならその信仰の土台の上に立っていないからです。 분명히 예수님이 말씀하셨어요. 確かにイエス様が言われました。 여러분을 그 현장의 빛과 소금으로 부르셨다고. 皆さんをその現場によって光と塩として呼ばれたと。 빌립보서 2장에도 약속하셨어요. ピリピ2章にも約束されています。 오늘은 이거 하나만 꼭 읽어보겠습니다. この箇所だけ一緒に探して読んでみます。 빌립비가 아니고 빌립보서 2장 13절로 16절입니다. ピリピ2章13から16節です。 13, 14, 15, 16 제가 읽을 테니까 여러분 눈으로 같이 읽어주십시오. 私が読んでいきます。皆さん目で追ってください。 너희 안에서 행하시는 이는 하나님이시니 자기의 기쁘신 뜻을 위하여 너희에게 소원을 두고 행하게 하시나니 모든 일을 원망과 시비가 없게 하라. 이는 너희가 흠이 없고 순전하여 어그러지고 거스르는 세대 가운데서 하나님의 흠 없는 자녀로 세상에서 그들 가운데 빛들로 나타내며 생명의 말씀을 밝혀 나의 다름질이 헛되지 아니하고 수고도 헛되지 아니하므로 그리스도의 날에 내가 자랑할 것이 있게 하려 함이라. 아멘. 하나님이 분명히 약속을 하셨어요. 神が確かに約束されました。 여러분들 안에 하나님의 소원과 뜻을 두고 행하게 하신대요. 皆さんの内側に神の御心を、神様の御心のまま志を立てさせ、ことを行わせて 근데 く 우리는 ださいま 항상 す。 이제 13절만 읽어요. しかし私たちは13節だけ読みます。 계속 좋아해요. また13節を好きです。 그런데 하나님의 소원이 이루어지질 않아요, 현장에서. しかし現場では神の御心は成就されません。 그 다음을 안 읽어서 그래요. その次を読んでないからです。 분명히 하나님은 그 현장에 내가 좋은 뜻을 가지고 계시니까 確かに神はその現場に良い、御心を持っていらっしゃるので、 어떤 일이 일어나도 그 믿음 가지고 どのようなことが起こってもその、信仰を持って 원망과 시비가 없게 하라 말씀하세요. 不栄を言わずに、また疑わずに行いなさ 믿음의 いな 발판 さ 위에 い。 서서 信仰の上に立って、 여러분 현장에서 무슨 일이 일어나든 皆さんの現場でどのようなことが起こっても 원망하지 말고 시비 걸지 말라고 말씀하세요. 不平を言わずに、疑わずに行いなさいという 왜 ことです。 하나님이 계획이 있으니까 なぜなら神の計画があるからで 그걸 す。 믿고 거기 서 있으라고 말씀하세요. それを信じてそこに立っていなさいということです。 그런데 우리는 현장에서 이 영적 사실을 잊어버리고 しかし私たちは現場において霊的なこの事実を忘れて、 모든 일에 원망과 시비만 해요. すべてにおいて不平を言って疑っています。 근데 분명히 하나님은 약속하셨잖아요. しかし神は確かに約束されています。 세상에서 그들 가운데서 너희를 빛으로 나타내기 위해서 내가 하는 거다. その世の中にあって、世の光として輝かせるためだと神がおっしゃっています。 우리는 늘 현장에는 하나님의 계획이 있다라고 말씀을 받고 있어요. 私たちは常に現場には神の御心が計画があるとメッセージを、受けています。 엄청나게 많이 들었어요. ものすごく聞いています。 내 현장은 선교지다. 私の現場は宣教地だ。 근데 알기만 하지 현장에서 어떻게 해야 되는지를 모르는 거예요. しかし知っているものの現場でどのようにすればいいかわからないからで 그러니까 す。 그러다 보니까 현장에서 늘 원망거리밖에 안 보이고 ですので、現場において常に不満、不平を言うようなことしか見えません。 사람한테는 시비만 걸고 また人にはいろいろとつぶやいてしまいます。 나는 사람들이 시비 걸 수밖에 없는 행동만 해요. また自分自身も人々に、本当に不満を言われるような行動しかしません。 그래서 진짜 중요한 건 뭐냐면 ですので本当に重要なことが何かと言い 아는 ま 게 すと、 중요한 게 아니고요. 知ることが重要ではありませ 그 ん。 발판 위에 서 있다는 게 뭔가를 알아야 돼요. その土台の上に立っていることは何かを知らなければなりません。 현장에서 우리가 어떻게 해야 되는가. 現場で私たちがどうすべきか。 그래서 현장에서 가장 큰 응답을 받았던 다니엘을 통해서 잠깐 보겠습니다. ですので現場において最も大きな答えを受けられたダニエルをとして一緒に見たいと思います。 다니엘은 포로였어요. ダニエルは捕虜でした。 여기 포로인 사람 손 들어보세요. この中に捕虜の方、手を挙げてみてください。 없죠? いません。 그럼 다니엘이 받았던 응답 받을 수 있는 거예요. ならばダニエルが受けた答えすべて受けられます。 다니엘은 포로고 너무 힘든 상황이에요. ダニエルは捕虜となってものすごく大変な状況で 자, す。 그런데 다니엘은 다니엘 1장 8절에 보니까요. なのにダニエルは一章八節、ダニエル一章八節見ますと、 세상 방법대로 하지 않고요. 현장에서. 現場においてこの世の方法では
方でやっています。 세상 사람에게 잘 보이려고도 하지 않았어요. またこの世の人によく見えるようにもしていません。 그리고 뭘 했냐면 뜻을 정했어요. 何をしたかと言いますと、心を定めました。 세상을 주인으로 삼지 않고요. またこの世を主人ともしません。 세상 사람들을 주인으로 삼지 않고요. この世の人を主人ともしていません。 하나님이 주신 나의 정체성을 절대 빼앗기지 않을 거다 결단했어요. 神が私に与えられたこの招待性を絶対逃すまいと心に定めました。 그래서 여러분 현장에서 가장 먼저 하셔야 될 거. ですので皆さん、現場において最も先にすべきこと、 아까 말씀드렸던 나의 정체성을 빼앗기면 안 돼요. 先ほど申し上げました。私の招待性を逃してはいけません。 여러분 성전이에요. 皆さん、神殿です。 여러분 모든 것 배려와도 하나님이 채우세요. 皆さん、すべてを譲っても神が皆さんに満たします。 모든 것 양보해도 하나님이 채우세요. 皆さんがすべてを譲っても神が満たされます。 모든 힘을 쏟아부어도 하나님은 새 힘으로 덮으세요. 皆さんすべての力がついても神様がすべてまた与えられま 여러분 す。 그런 존재예요. 皆さんそのような存在です。 일단 내가 그 믿음 위에 서서 여유를 가져야 돼요. とりあえず私がその信仰の土台の上に立って余裕を持っていなければなりません。 아무것도 아닌 작은 것 때문에 신경을 곤두세워서 거기에다 대고 그러면 안 돼요. 本当に何でもないちっぽけなことで皆さんの神経すべて使ってそのような状態になってはいけません。 하나님은 여러분 다 빼앗겨도 된다고 하셨어요. 神は皆さんのものすべて奪われてもいいとおっしゃっていま 아니 す。 오히려 주라고 그랬어요. いいえ、むしろ人に与えなさいとおっしゃってい 그래도 ます。 괜찮은 존재라니까요. それでもいい存在だということ 그게 です。 여러분의 가치예요. それが皆さんの価値です。 그 정체성을 절대 빼앗기면 안 돼요. その招待性を絶対逃してはいけません。 하나님의 사람으로서 내가 어떻게 살아야 되는지, 神の人として私がどのように生きるべきか、 무엇을 가지고 살아야 되는지 다니엘은 뜻을 정했어요. 何をもって生きるべきか、ダニエルは心に定めました。 정체성 빼앗기지 마세요. アイデンティティ、招待性を奪われないでくだ 그래야 さい。 현장이 선교지가 돼요. それによって現場が宣教地となります。 두 번째, 2番目で 또 す。 다니엘은 다니엘서 2장에 보니까요. また、ダニエルはですね、2章を見ますと、 왕궁에서 일을 하게 됐는데 王宮で仕事をするようになりました。 죽임을 당할 사건이 일어났어요. 殺されるような、事件が起こりました。 왕이 그냥 열받아서 다 죽여버리겠대요. 王が、怒ってしまって、すべてを殺すということです。 그 다니엘이 그때 어떻게 했습니까? その時、ダニエルは何をしましたか？ 하나님의 절대 주권을 인정했어요. 神の絶対主権を認めました。 절대로 일어나는 문제에 대해서, 絶対起こっている問題に対して、 현장에 일어난 일에 대해서 現場で起こっていることに対して、 절대로 원망하거나 불평하거나 핑계대지 않았어요. 絶対不満、不平、言い訳をしませんでした。 그게 지난주에 읽은 성경 구절이에요. これが先週一緒に読んだ聖句です。 현장에서 어마어마한 일이 일어났어요. 現場でものすごいことが起こり 큰 ました。 문제예요. 大きな問題です。 내일 죽을 수도 있어요. 明日死ぬかもしれませ 근데 ん。 다니엘이 집에 돌아와서 뭘 했냐면요. しかし、ダニエルは家に帰って何をしたかと言いますと、 하나님께 이렇게 기도해요. 神にこのように祈ります。 나라를 세우기도 하시는 하나님, 国も建てられる神。 무너뜨리기도 하시는 하나님, また、その国を廃せる神。 계절을 바꾸시기도 하시고 季節を変えられる神。 왕을 바꾸시기도 하시는 하나님, 王を廃し立てる神。 지혜자에게 지혜와 지식을 주시는 하나님, 知恵を授けて、賢者とし知識を授けて悟りの。 이제 나에게 그 하나님의 지혜와 능력을 주시옵소서. 今、その神の知恵と知識を私にください。 그렇게 해서 모든 사람을 죽이려고 했던 왕 앞에 서서 왕에게 답을 줘요. このようにして、すべての人が殺されるようなところで、王の前に立って、王にこのように言います。 두 번째, 여러분, 현장에서 2番目で、皆さん現場において、 절대로 하나님의 절대 주권 놓치지 마세요. 絶対皆さん現場で神の絶対主権を逃さないでくださ 그 い。 답을 가지고 있어야 현장을 살릴 수가 있어요. この答えを持っていてこそ現場を生かすことができます。 그래서 아까 시비와 원망이 없게 하라 하신 거예요. ですので先ほど不満を言ったり、また疑いをしないようにと言いました。 그러니까 일단 응답 열매 이전에 발판 위에 내가 서 있어야 된다니까요. ですので答えを受ける前に信仰の土台に立っていなければなりません。 그리고 마지막 세 번째요. 最後の3番目、 다니엘에게 또 죽음의 위기가 찾아와요. ダニエルにこの死の危機が来ます。 여러분에게도 현장에서 위기, 어려움 찾아와요. 皆さんにも現場で死のようなことが来ます。 그런데 다니엘과 여러분의 차이가 있어요.
しかし、ダニエルと皆さんの差があります。 다니엘은 그 찾아오는 문제가 전혀 문제가 안 될 정도로 ダニエルはやってくる問題が全く問題にならないくらい、 이미 삶 속에서 매일 누리고 있는 게 있었어요. すでにあらかじめ現場において味わっていることがあります。 그게 뭐냐? それは何かと言いますと、 하나님이 이스라엘에게 약속하신 약속을 매일 누리고 있었어요. 神がイスラエルに約束されたことを毎日味わっていました。 다니엘은 성경학자예요. ダニエルは聖書学者で 그래서 す。 성경을 너무 잘 알아요. なので聖書をよく知っていま 그러니까 す。 성전이 완성되고 하나님이 약속하신 말씀이 있어요. 神殿が完成されて、その時神が約束されたことがあります。 그 약속 중에 이런 약속이 있어요. その約束の中にこのような約束があります。 혹시 너희가 나의 언약을 떠나서 ひょっとしてあなた方が私の契約を離れて 다른 나라의 포로로 잡혀가게 됐을 때에 他国の捕虜となってしまった時、 나의 언약으로 다시 돌아와 私の契約に戻って、 이 성전을 향해서 기도한다면 この神殿の方角に向かって祈るなら、 그 포로의 현장에서도 내가 그 기도를 듣고 내가 너에게 응답할 거야. その捕虜となった現場においても私があなたの祈りを聞いて答える。 하나님 그 약속을 하셨거든요. 神はその約束されました。 다니엘이 포로인데 ダニエルが捕虜です。 상황을 보고 낙심한 게 아니고요. 状況を見て落胆しているわけではありません。 하나님의 약속을 굳게 잡고 매일 하루에 3번씩 감사함으로 기도하고 있었어요. 神の約束をしっかり握って日に3度ひざまずき神に祈っています。 그러니 응답이 와서 총리가 되어 하나님께 증인으로 사용받을 수밖에 없었던 거예요. ですので答えとして総理となり、また答えを受けて神に用いられるしかありません。 이게 현장이 선교지다라는 이유예요. これが現場が宣教地だという理由であります。 말씀 안 놓치고 御言葉を逃さずに 내 가치를 놓치지 않는다면 自分の価値を逃さなければ 반드시 여러분의 현장은 선교지가 돼요. 必ず皆さんの現場は宣教地となります。 이게 우리의 발판이에요. これが私たちの土台です。 그래서 결론입니다. ですので結論です。 제가 부탁드려요. 皆さんにお願いいたします。 여러분만큼은 皆さんだけでも 세상과는 조금 다르게 살아야 돼요. この世とは少し異なるように生きなければなりません。 저는 제 자신에게 항상 그렇게 얘기해요. 私は自分自身にいつもこのように言っています。 너는 세상과 좀 다르게 살아야 돼. あなたはこの世と違う異なるように生きなければなら 다른 ない。 사람들과 조금 다르게 살아야 돼. 他の人とは異なるように生きなければ。 다른 사람들이 생각하고 계산하는 것과는 다른 생각 가지고 있어야 돼. 他の人が考えていることと、また計算とは違う異なることを持っていなければならない。 여러분들 끌려가는 인생 말고 끌고 가는 인생 되자 늘 말씀드려요. 皆さん、引っ張られる人生ではなく、引っ張っていく人生になろうといつも言っています。 실제로 모든 사람들을 다 끌고 가자 지금 이 말이 아니에요. ですので、実際いろんなたくさんの人を引っ張っていこうという話ではありません。 여러분들의 마음과 감정과 기분이 끌려가면 안 된다고요. 皆さんの心と感情、気分が引っ張られてはいけないということです。 무슨 일이 일어나도 何が起こっても、 그 현실에 여러분들이 무너지면 안 된다니까요. その現実のために皆さんが崩れてはいけないという 그거 こと 할 で 수 す。 있는 게 이 오늘 3가지 발판이에요. それができることは今日のこの3つの土台で 내가 す。 똑같이 현장에서 살아가지만 私が同じく現場で暮らしているけれど 다른 も、 사람과는 조금 다른 생각, 他の人とはちょっと少し違う異なる考 조금 え 다른 方 말 、違う話、 조금 다른 행동, また異なる行動、 조금 다른 가치관, また異なる価値観、 조금 다른 정체성, また異なる招待性、 다른 색깔을 가지고 살아갈 수 있는 비밀이 그 발판이에요. 異なる色を持って生きていける秘密がこの土台です。 잠언 3장 6절에 약속하세요. 箴言3章6節に約束されています。 범사에 하나님을 인정해라. すべてにおいて主を知れ。 모든 것에 대해서 하나님을 인정하래요. すべてにおいて主を認めなさいということです。 그러면은 하나님께서 그 길을 지도하시겠다고 약속하세요. その時に神があなたの進む道をまっすぐにされると約 근데 束さ 우리는 れてい 왜 ます。 이럴까라고 얘기하잖아요. しかし私たちはなぜこうなんだろうと言います。 그게 아니라니까요. そういうことではないということで 하나님의 す。 주권을 인정하는 거예요. 神の主権を認めることです。 그리고 잠언 16장 3절에 이렇게 약속하시죠. そして箴言16章3節にこのように約束されていま 너의 す。 행사를 여호와께 다 맡겨라. あなたの技を主に委ねよう。 그러면 네가 경영하는 것이 다 이루어질 거다. そうすればあなたの計画は固く立つ。 좀 다르게 살아야 돼요. 少し異なるように生きなければなりません。 그리고 하나님의 뜻이 무엇인지 늘 질문하세요. そして神の御心が何なのか常に質問しなければなりません。 야고보서 4장에 재밌는 말씀이 있어요. ヤコブ4章に面白いことが書いてあります。 너희가 항상 이런 식으로 산다. あなた方はいつもこのように生きてるんだよ。 내가 1년 동안 어느 도시에 가서 私が1年間ある町に行って、 이렇게 장사를 하면 이렇게 성공하겠지. このように、商売をしたらこのように成功するだろう 늘 。 이런 계획을 세우면서 살아간다. 常にそのように計画を立てて生きている。 근데 너희가 해야 될 것은 그런 계획을 세우는 게 아니고 しかしあなた方がすべきことはそのような計画を立てることではない。 하나님의 뜻이 무엇입니까? 라고 질문하는 게 아니냐. 神の御心は何ですかと質問することではないか。 안개같이 사라지는 너희의 인생을 너희가 계획하는 게
얼마나 허황된 일이냐. 消えてしまう霧のような人生をあなたたちが計画を立てるってこと、ものすごく虚しいことで 그 はないか。 허황된 삶을 아무것도 아닌 하나 자랑하면서 사는 게 얼마나 허황된 일이냐. 虚しい霧のような人生の中で本当に一つ自慢しながら生きるってこと、どれくらい虚しいことなのか。 그래서 이렇게 말씀하세요. なのでこのように言われています。 선한 일을 알면서도 하지 않는 것이 죄다라고 말씀하세요. なすべき良いことを知っていながら行わないなら、それはその人には罪です。 그 と言っ 선한 ていま 일이 す。 하나님께 질문하는 거예요. その良いこととは神に質問することです。 그게 하나님께 죄예요. これが神にとって罪です。 그래서 여러분들은 늘 현장에서 성령의 도우심을 구하세요. ですので皆さんは現場によって常に聖霊の助けを求めてください。 빌립보서 1장 19절에 바울이 얘기해요. ピリピ1章19節にパウロが言っています。 성령의 도우심으로 나를 구원하신 목표가 완성될 거라고 얘기해요. 聖霊の支えによって私を救われたことが完成されるとパウロが言っています。 구원을 모르는 사람들은 이거 봐. 구원을 이룰 것이라고 적혀 있으니까 아직 구원 못 받은 거야라고 얘기해요. で、この救いについてよく分かってない人は見てください。救いを成し遂げ、救いを完成させると書いてあるから。 그게 그 말이 아니고 그런 하나님이 의미입니다. 나를 구원하신 목표를 완성하시겠다는 뜻이에요. そういう意味ではなく、神が私を救われたその目標を完成させるということです。 무엇으로요? 何をもってですか？ 성령의 도우심으로요. 聖霊の支えによってで 그래서 그걸 す。 늘 구하세요. ですので、これを常に求めてください。 예, 부탁드릴게요. 오늘의 결론은 좀 다르게 사세요. お願いです。今日の結論は皆さんが他の人とは少し異なるように生きてください。 여러분들에게선 하나님의 말씀이 보여야 돼요. 皆さんに神の御言葉が見えなければなりません。 여러분들 생각에 여러분들 말에 皆さんの心に、皆さんの言葉に。 그 여러분은 여러분 자신이 굉장히 가치 있게 보여야 돼요. なので自分自身を本当に価値あるものとして見なければなりません。 그리고 여러분들이 여러분들 현장에서 하나님을 인정해야 돼요. そして皆さんの現場においては神を認めなければなりません。 하나님의 사람으로 산다면 이렇게 このように神の人として生きるなら、 하나님은 불신자를 여러분들에게 붙이시는 거예요. 神は未信者を皆さんにつけられます。 하나님의 사람에게 神の人に 그 응답 받아야 돼요. その答えを受けなければなりません。 현장이 선교지다. 現場が宣教地 그거 だ。 놓고 진짜 기도하세요. これを置いて本当に祈ってください。 내가 이 믿음의 발판 위에 서서 私がこの信仰の土台の上に立って、 진짜 죽어가는 불신자 그리스도의 복음으로 살리기 원합니다. 本当に死んでいく魂、未信者をキリストの福音で生かす。 나의 그 응답을 허락해 주시옵소서. 私にその答えをお許しください。 이번 주도 이 발판 위에 굳게 서시는 한 주간 되시길 예수님의 이름으로 축원합니다. 今週もこの信仰の土台の上にしっかり立つ皆さん一週間になるようにお祈りいたします。 하나님 감사합니다. 神様感謝いたします。 신앙의 발판을 우리가 함께 나누고 있습니다. 信仰の土台について一緒に分かち合っています。 내려와서 생각하는 것이 아닌 明日になって考えるのではなく、 내려와서 생각하는 것이 아닌 そこから降りて考えるのではなく、 항상 이 발판 위에 서서 생각할 수 있는 믿음을 허락하여 주시옵소서. 常にこの信仰の上、土台の上で考えることができるように恵みをください。 예수 그리스도의 이름으로 감사드리며 기도드립니다. イエス・キリストの皆によって感謝しお祈りいたします。 아멘. アメン。